చూసినవా ఆత్మగల్లా కడారి ఆగో రోహితు చూసినవా కన్న తండ్రి నాడు కుమారు ఆ కన్న తల్లి ఏమనుకున్నారు మాకు అగో తొలుసూరు బిడ్డైన మలసూరు కొడుకు పుట్టిండు అవల చూడుండ్రి తొలుసూరు కొడుకు పుట్టన్నాట మలసూరు బిడ్డ పుట్టన్నాట మరి ములుకంత మొగోడుంటేనేమో తండ్రి కాసరాట ముంతంత బిడ్డ ఉంటేనేమో తల్లి కాసరంటారు కోరికలు తీరాలి బిడ్డలు పుట్టాలి భ్రమలు తీరన్న నీ కొండంత ఆశపడదరవ్వ ఆ కన్న తండ్రి కడారి కుమారి ఏమనుకున్నాడు అయ్యో భగవంత నాకొక్క కొడుకు నాకొక్క బిడ్డ నేనే మహారాజు అనుకుంటే ఆ మహారాజు తనం మంచిగా కలిసిపోతుంది నావా తన ప్రాణము పోలేక జీవి పొరలాడుకుంటే కన్న తండ్రి వీధి కొట్టుకున్నది ఆ తల్లి వీధి కొట్టుకొని అయ్యో నాయన అనగా నా తండ్రి ఓ నాయన నా తండ్రి ఓ నాయన మాకొక్క కొడుకు నేనే మహారాణి అనుకున్నావు నీ మహారాజు తనం మంట గడిచిపోతుంది నీ అవరాతం అంతా అడుగు పట్టిపోతుంది నా కొడుకు ఆడానన్నా నీది బంతి పూల సాయరా కొడుకో నీది బంగారు ముఖం రా అయ్యా నీ ముద్దు మాటలు ముచ్చార మూటలు రా కొడుకా నువ్వు చెట్టెత్తు కొడుకు అయితన్నమని నువ్వు సంబరపడ్డావు నువ్వు చేయి దాటిపోతే వారా కొడుకా నువ్వు ఎదిగిన కొడుకు అని చెప్పి నువ్వు సంబరపడితే నువ్వు ఎదిగిన కొడుకు వెళ్ళిపోతే వారా అయ్యా నిన్ను ఎవరేమన్నారు కొడుకా నిన్ను నరుడే నమ్మలేదా కొడుకు నిన్ను దేవుడు అనలేదా రా కొడుకా ఈడుగా ఈడుల్లా ఇంత చిన్న వయసుల్ల కొడుకా నువ్వు అగైత్యానికి ఎందుకు పాలు పడ్డావు కొడుకా భగవంతుని మీద మన్ను అయ్యరా అయ్యా ఆ భగవంతుని మీద దుమ్ము అయ్యరా కొడుకు ఓ నాన్న కుమారు నేను వెళ్ళిపోతాననే నానా నా బాగి తీరిపోతుంది కాదే బాబు నా రుణము తీరిపోతుంది మన కడారి వంశం లోపల ఇక నా బాగి తీరిపోతుంది మన కడారి వంశమే మన వంశంలో లేకుండా పోతుంది బాబు మనది దాయాతి బలగం కాదే నానా బలగం ఇట్లకెళ్ళి నేను వెళ్ళిపోతానా నా బాగి తీరిపోతుంది నాకు ఈ ఇల్లు నచ్చలేదే నానా మన చేరు కాడా బాపు నేను ఇల్లు కట్టుకుంటాను ఏ దేవుని గుల్లే మన కడారి వెంకట వాళ్ళు 7 బిడ్డలకు అన్నాడు 2 కొడుకులకు అన్నాడే 2 కొడుకుల కంటే పెద్ద కొడుకుకు 2 బిడ్డలే రాయే నీకు తాత మరి ఏనాడు చూసినవా
ఆగో ఇద్దరు కొడుకులు ఒక బిడ్డని సంబరపడ్డరు గాని భగవంతుని మీద మన్ను అయ్యా పెదబాబుకు ముగ్గురు బిడ్డలేనాదే నీకు నేనొక్క కొడుకునే బాబు ఇక మన వంశంలో మొగ పుట్టు వాడే లేదే నానా ఆ భగవంతుని మీద మన్ను ఇక నా బాగి తీరిపోతుంది నా రుణము తీరిపోతుంది అయ్యా మీరు అందరూ కూర్చుండి అన్నము నేను అది కట్టే నా నానమ్మ లచ్చవ్వ మనది తాతది ఏడాది మాస్కం వెళ్ళలేదు మన తాత నేను ఒక గాడ ఇల్లు కట్టుకుంటున్నా ఓ పెద్దమ్మ ఎల్లవ్వ ఓ పెద్ద నాన్న సంపదన్న నేను ఒక కొడుకునా అని మాకు నలుగురు ఆడోళ్ళు ఇట్లా ఒక కొడుకున్నాడు అని నువ్వు నా దగ్గర తీసుకొని సంబరపడితే పెద్ద బాబు ఆ సంబరం సరి వాగు నిండుతుంది నా వరాధం అడుగు పడుతుంది నేనున్న నాటోలే మా అక్క మీ ఇంటికి వచ్చిన నాడు మా తమ్ముని బిడ్డ వచ్చిందా అని పందిరి గుంత పట్టుకొని మీ ఇంటికాడ నిలుచుంటే మా తమ్ముని బిడ్డ వచ్చిందా అని మా కొడుకు లేకున్నా కానీ మా తమ్ముని బిడ్డ మా ఇల్లు నిండుకున్నదా అని అక్కను దగ్గర తీసుకోయే బాబు నేను వెళ్ళిపోతాను నేనున్న రాటోలేనా అక్కను చూసుకోండి అక్కనరుచుకోండి ఓ నా పెద్దక్క రాధికవ్వా నేను వెళ్ళిపోతానని అక్కో నలుగురిట్లా నేను కొన్నని చెప్పి మాకొక్క తమ్ముడా అని ఏడాదికొక్క దినం రాకిట్ల పండుగ నువ్వు అందరికన్నా పెద్దదాని రాకిట్లు పట్టుకొని మా ఇంటికి వచ్చిన నాడు అమ్మల పాపును నన్ను కూరాడుకుండా గాడ కూర్చుండ వ్యక్తి మాకు నొట్టికి పొట్టు పెట్టి మా నోట్ల చక్కెర పోసి మా చేతికి రాకీడు కడితేనే అక్కో మాకెళ్ళు వాటు ఉంటే ఓ చీర పెట్టిన అక్క సాగనంపిన అక్క తమ్ముడు లేడని చెప్పి ఇల్లు మరవకుండా మా బాబు మీ చిన్న బాబు కుమారు మీ చిన్నమ్మ రజిత ఉంటుంది ఏడిసేటి వాళ్ళని ఏడవని ఏకుంది అక్క నా అక్క రాధికవ్వ నా అక్క రమ్యవ్వ నా అక్క చంద్ర నేను వెళ్ళిపోతాననే అక్క మేనత్త పద్మవ్వ నేను వెళ్ళిపోతున్నా కానీ అక్క నా మేనత్త పద్మవ్వ మా మేనల్లుడు మా తమ్ముని కొడుకు లేడు మా డాను లేడని చెప్పి నా ఇల్లు మరవకే అక్క మరవకే అక్కో వచ్చి చూసి నేను పోతా ఉన్నా ఓ మేనత్త రాజవ్వ ఓ మేనత్త సరవ్వ మీరు ఊళ్ళుంటారు కాదే అక్క నెలకొక్కసారో 10 రోజులకు ఒక్కసారో వచ్చి నా కొడుకు లేడని మా అవ్వయ్య రంది పెట్టుకుంటారు ఏడిసేటి వాళ్ళని ఏడవని ఏకుంది అక్క నడవంత్రాన నేను వెళ్ళిపోతాన్నా ఆ పాపగారి దేవుడు నాకు పాడు రాత రాసిండు నాకు ఆ దుర్బుద్ధి ఎందుకు పుట్టిందో నాకే తెలియదే అక్కో ఈ అగాయిత్యానికి నేను పాలుపడి ఈడుల్లో ఇంత చిన్న వయసుల్లా అవ్వ రజితవ్వ నా తోటి స్నేహితులందరూ కలిసి వంటి పోతంటే నా కొడుకు గిట్టుండే నా కొడుకు గట్టుండే అని చెప్పి నువ్వు బాధపడితే అవ్వా నేను రానే అవ్వా నా కొడుకు ఉన్నాడు రేపు మాకు మంచాల పడితే బుక్కడన్నం పెడతాడు చనిపోతే ధర్మంగా దానం చేసుకుంటారని ఏ అవ్వయ్య అనుకుంటారు కానీ పాపగారి దేవుడు చూడుంది అవలాల కొడుకుల తీసుకుపోయి అవ్వయ్యలను ఏడిపిస్తాడు ఆ అవ్వల తీసుకుపోయి కొడుకుల బాధ పెట్టిస్తాడు చేనులల్ల చిలకల్ల చూడు కన్న కడుపు నా కొడుకు లేడని చేనులల్ల చిలకల్ల ఏడుతారు తల్లిదండ్రి
హాయ్ ఫ్రెండ్స్, నేను మీ నల్ల శ్రీనివాసుని. కళని గౌరవించండి, కళాకారులను ప్రోత్సహించండి. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్.